వెల్కమ్ టు న్యూస్. రాత్రి గంగవ్వ చుక్కలు చూపించేసింది. గుండెపోటు తనకు కాదు అందరికీ తెప్పించేసింది. అసలు ఎవరైతే ప్రాంక్ చేయించాలని యాక్టింగ్ చేయమన్నారో వాళ్ళకే అసలు గుండెలు దడదడలాడే. నిజంగా చేస్తుందా లేకపోతే నిజంగా అయిపోయిందా యాక్టింగ్ అనేది కూడా అర్థం కాలే. సో ఈ ప్రాంక్ ఏమైనా కొంచెం బెడ్స్ కొట్టిందా? సో ఇక్కడ హౌస్ మేట్స్కి తెలిసిన తర్వాత ఎలా పెట్టారు ఏమైంది. దీని తర్వాత ఓటింగ్ అనాలిసిస్ అండి, దుమ్ము లేపుతుంది ప్రేరణ. అది ఎలా ఉంది, ప్రేరణ తర్వాత ఎవరు, అసలు బాటంలో ఎవరున్నారు, ఎవరు ఉండబోతున్నారు. సో దీని గురించి డిస్కషన్. తర్వాత నిన్న లైవ్లో ప్రోమో చూసాం కదా, అసలు ఫన్ టాస్క్ అవినాష్ అయితే చితక్కొట్టేశాడు. సో ఇది అయితే దీనికన్నా ముందు ఈ వీడియో మీకు నచ్చితే లైక్ చేసి షేర్ చేయండి, అలాగే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. వీడియో అంతా విన్న తర్వాత మీ అభిప్రాయాన్ని కూడా కామెంట్ చేయడం మర్చిపోకండి. వి విల్ డిస్కస్ లేటర్. అయితే ఇక్కడ నిన్నందరూ అంటే నిన్న ఏమైంది, మొత్తం అన్ని ఫన్ టాస్క్లు అవ్వాయి కదా, ప్రోమోలో మనం చూసాం కదా. అవినాష్ అయితే కుమ్మేశాడు. అబ్బా అసలు ఇది ఏంటవి ఎక్సర్సైజులు చేయించడం చాలాసేపు చేశాడు. ఎవరి టేస్ట్ అయితే చేయించాడు, మెహబూబ్తో చేయించాడు. కామెడీ ఫుల్ ఫన్ ఫ్యాక్టర్ అంతా ఫుల్ కడుపుబ్బ నవ్వుకున్నారు. సెన్స్ ఆఫ్ హ్యూమర్ కానీ అసలు చాలా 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 బాగా చేశాడు. ఫుల్ అందరూ చాలా ఎంజాయ్ చేసుకున్నారు. నిన్నైతే ఏం లేదు, మొత్తం రోజంతా కూడా వాళ్ళకి మొత్తం ఒక రోజంతా ఫ్రీగా వదిలేశారు. సో వాళ్ళలో వాళ్ళు టైం స్పెండ్ చేసుకున్నారు. ఓవరాల్గా చెప్పాలంటే నవ్వుకుంటూ తుల్లుకుంటూ టైం స్పెండ్ చేసుకున్నారు. సో ఇది జరిగింది. అయితే నిన్న రాత్రి చూపించాడు కదా నామినేషన్స్ తర్వాత యష్మి మాట్లాడడం పృథ్వీతోని విష్ణుప్రియతోని. దాని కండిషన్ మార్నింగ్ కూడా నిన్న మార్నింగ్ లైవ్ లో కూడా ఇది జరిగింది డిస్కషన్. ఇంకొద్దు అని చెప్పితే విష్ణుప్రియ దానికి ఫైర్ బ్యాక్ అయ్యింది. లేదు నువ్వు అందరూ ఏదో చెప్తున్నారు, నువ్వు ఫీల్ అయ్యి నువ్వు చెప్తున్నావు తప్ప నీ అంతటి నీకేం అనిపించట్లేదు. సో నీకు అలా అనిపిస్తుంది. నాకు పృథ్వీకి కాఫీ కప్ ఇవ్వడం కానీ లేకపోతే పెట్టడం కానీ నేను ఎందుకు ఆపుతానో, నేను ఆపను, నేను అందరితో అలాగే ఉంటాను నేను సో చెప్పింది. సో మరి వాళ్ళిద్దరు కలిసి ఉంటారా లేకపోతే ఎలా ఉంటారని తెలియదు. పృథ్వీ అయితే కొంచెం ఆలోచిస్తున్నాడు, కొంచెం వెనక్కి పెట్టాలని ట్రై చేస్తున్నాడు, కొంచెం గ్యాప్ ఇస్తాడని అనుకుంటున్నాను నేను. సో ఆ విషయం పక్కన పెట్టేస్తే ఇది వీళ్ళందరూ కూడా ఫుల్ ఎంటర్టైన్ చేసుకున్నారు. వీళ్ళకి ఇంకేంటంటే టేస్ట్ తేజాకి అవినాష్కి ఏం చేయాలో అర్థం కాలేదు. ఏదో ఒకటి చేయాలి గంగవ్వతో ప్రాంక్ చేపిద్దాం అని చెప్పేసి డిసైడ్ అయ్యి గంగవ్వ ఇలా దయ్యం పెట్టినట్టు ప్రాంక్ చెయ్యి అని చెప్పారు. ఇంతవరకు బాగానే ఉందండి. ఈ సోషల్ మీడియాలో గుండుపోటు అనే రూమర్ ఎక్కడి నుంచి వచ్చిందో అర్థం కాదు. గుండుపోట ప్రాంక్ చేశారు, అంత సెన్సిటివ్ ప్రాంక్ ఎలా చేస్తారు, పెద్దవాడు కదా అని ఇంకా అది పక్కన పెట్టండి. బయట పెద్ద పెద్ద డిస్కషన్స్, ఇంటర్వ్యూస్, వాళ్ళ గంగా మై విలేజ్ షో మెయిన్ యూట్యూబర్ ఉంటారు కదా రాజు అనుకుంటా, అతనికి కాల్స్, వాళ్ళు ఇంకొక అతనికి కాల్స్, వాళ్ళతో ఫోన్లో కాల్స్ ఎందుకు పంపించేస్తారు అలా హెల్త్ ఇష్యూస్ వచ్చినప్పుడు అని చెప్పేసి. వాళ్ళు ఏంటి బిగ్ బాస్ వాళ్ళు ఆల్రెడీ చెప్పేసే ఉంటారు, కానీ చెప్పకూడదు కాబట్టి వాళ్ళు అలా మేనేజ్ చేస్తున్నారు, బయటకు విషయం వచ్చేస్తుందని. ఎంత పెద్ద రూమర్ అయిపోయిందంటే అంత పెద్ద రూమర్ అయిపోయింది ఈ విషయం. వీళ్ళు హౌస్లో ఆరాంగా ప్రాంకులు చేసుకుని కూర్చున్నారు. అయితే వాళ్ళు అలా డిసైడ్ అయిపోయారు, అందరూ పడుకుని పోయిన తర్వాత గంగవ్వ ముందు నుంచి కొంచెం లైట్గా అందరికీ కొంచెం అటు ఇటుగా చెప్తుంది. సో ఆయన మొత్తం ఇటుగా చెప్పడం ఇన్ ద సెన్స్ లేట్ అయిపోతుంది కదా, పడుకుని పోండి, అదెందుకు ఇంకా పడుకుని పోండి ఇలా చెప్తుంది అన్నమాట. అందరూ పడుకున్నారు. బయట హాల్లో కూర్చొని అసలు అరిచిందండి. ఊర్లోని ఇప్పుడు చూడండి దెయ్యాలు పట్టిన అమ్మవారు పూర్తి అరుస్తారు కదా, అరుస్తారు కదా, అలా అరిచింది. దెబ్బకి జడిసాడు తేజ. అవినాష్ కూడా జడిసాడు. అనుకుంటూ అమ్మా చూసిన వాళ్ళు గుండె జడిచిపోయింది. సో రోహిణి, మెహబూబ్ వీళ్ళిద్దరు ఎస్పెషల్ చెప్పాలి. వీళ్ళిద్దరు అయితే ఇంకా అసలు ఏమైందో కూడా తెలియదు. మెహబూబ్ రాత్రి అంతా పడుకోలేదు. లైట్ లేని బిగ్ బాస్ అంటాడు, వాష్రూమ్లో లైట్ వేసి పెట్టుకుంటా బిగ్ బాస్ అంటాడు, వాష్రూమ్ డోర్ లాక్ చేస్తే ఓపెన్ చేసాను బిగ్ బాస్, నాకు నిద్ర పట్టట్లేదు అంటాడు. సో అసలు జడవకుండా కొంచెం స్టేబుల్గా ఉన్నారు అంటే ఎవరైనా ఉంటే ప్రేరణ, యష్మి మాత్రం అలా స్టేబుల్గా నిల్చున్నారంటే. ఉదయం తేజాని అవినాష్ మాట్లాడుకుంటున్నారు. ఒక్క లెక్కలో భయపడలేదు. ఆ రూమ్లో ఇంకెవరు పడుకోలే. రోహిణి బయటికి వెళ్ళిపోయింది. అసలు తమ్ముడా తెచ్చావా తమ్ముడా, పోయావా తమ్ముడా అనుకుంటూ మాట్లాడుతుంది. వీళ్ళ దగ్గరికి వెళ్ళేదో కొంచెం కన్సల్ట్ చేద్దామని చూస్తే అని అరిచింది గట్టిగా. జడిసారు ఒక్కొక్కరు. సో అది అయితే ఇది కొంచెం శృతి మించుతుందా, బిగ్ బాస్ ఏమైనా చెప్తాడా, సరే చూడాలి. తర్వాత అంటే ఎందుకంటే అవినాష్కి తేజ వాళ్ళు ఇచ్చారు ప్రాంక్ గంగవ్వకి. వీళ్ళు యాక్టర్స్, వీళ్ళకి ఎంతవరకు చేయాలో తెలుసు, అంతవరకు ఆపిస్తారు. ఆమె యాక్టింగ్ అద్భుతంగా చేసింది, కానీ ఎంతవరకు చేయాలి ఏంటి ఆమె తెలియదు. సో ఆమెకు వచ్చిన లెవెల్లో ఆమె చేసుకుని వెళ్ళిపోయింది. వీళ్ళైతే అందరూ చాలా భయపడిపోయారు. సీజన్ 7లో కూడా ఇలాంటిదే చిన్న ప్రాంక్లంతా చేశారు శివాజీ గారు ఈమెతో.
హెల్త్ బాగాలేదన్న సంథింగ్ మన పేరు మర్చిపోయాను, ఆవిడతో చేశారు. కానీ దానికి కొంచెం హౌస్ మేట్స్ అని సీరియస్ అయ్యారు, ఇలా చేస్తారో మాకు డిస్టర్బెన్స్ అయింది కదా అది ఇది అన్నారు. ఓకే అది. కానీ ఇక్కడైతే అందరూ జడిసారు, రాత్రి ఎవరికి నిద్ర పట్టలేదు. మార్నింగ్ లేస్తే టాస్క్లు ఉంటుంది, ఈ రోజంతా కదా టాస్క్ ఉంటుంది. అసలు నైట్ నిద్ర లేసారు కదా. ఈ రోజు మార్నింగే బిగ్ బాస్ కొంచెం లేట్గా లేపుతాను బిగ్ బాస్ రిక్వెస్ట్ చేసినా సరే మార్నింగే లేపేశారు అనమాట. అందరికీ కళ్ళు మంటలతో కూర్చున్నప్పుడు లైవ్లో కూడా. సో గంగవ్వ దగ్గరికి మాట్లాడుతున్నారు అనమాట. ఏం గంగవ్వ ఎలా ఉంది, మీ తమ్ముడు ఉన్నాడా, మెహబూబ్ వాళ్ళను అని. రోహిణి ఏమొచ్చి రాత్రి నిద్ర పట్టింది అని గంగవ్వని అడిగితే పట్టింది బిడ్డ నీకు అంటే, నాకు పట్టలేదు, ఏంటో మీ రూమ్లో పడుకుంటుంటూ ఊరికి చెమటలు పట్టేస్తున్నా, ఎందుకు అర్థమలేదు, పక్క రూమ్లోకి వెళ్ళిపోయాను అంటుంది. మెహబూబ్ కూర్చొని ఇక మీ తమ్ముడు ఉన్నాడా, ఏం చేస్తాడు, ఏం చేస్తావు, ఏంటి రాత్రి నిద్ర బాగా పట్టిందా, ఏం తింటా. అసలు ఒక లెవెల్లో ఉంది. టేస్ట్ తేజ అవినాష్ అయితే అనుకుంటారు అన్నమాట, ఏంటి రేంజ్లో యాక్ట్ చేస్తుంది అనేసి వాళ్ళు అనుకుంటున్నారు. చెప్పేద్దామని గంగవ్వ చెప్పొద్దు అంతే. యాక్చువల్ నిజం చెప్పాలంటే ఇక్కడ చెప్పకపోవడమే మంచిది. వీకెండ్లో ఎప్పుడైనా నాగార్జున సార్ చెప్తే అది వేరే విషయం. నెక్స్ట్ వీక్ నామినేషన్స్కి వెళ్ళడమో లేకపోతే ఏదో ఒకటి అవుతుంది. ఖచ్చితంగా అయితే నామినేషన్స్ వేస్తారు, ప్రాంక్ చేశారు కాబట్టి. ఎందుకంటే ఈ రోజు చెప్తే మాత్రం కొంచెం టాస్క్ ఎఫెక్ట్ అయినా సరే మాకు నిద్ర డిస్టర్బెన్స్ అవ్వడం వల్ల టాస్క్ ఎఫెక్ట్ అయిపోయింది, మేము సరిగా ఆడలేకపోయాము, మీ వల్ల ఆడలేకపోయాము అని చెప్పేసి వస్తుంది. తర్వాత కంప్లీట్గా డిస్టర్బెన్స్ అయిపోతారు వాళ్ళు. ఇంత ప్రాంక్ చేస్తారా మా మీద అని చెప్పేసి. ఇంత ప్రాంక్ ఇన్ ద సెన్స్ జడిసిపోయారు, బేసిక్గా చాలా భయపడిపోయారు అనమాట. సో ఇప్పటి వరకు జరిగిన లైవ్ల ప్రకారం అయితే చెప్పకూడదని డిసైడ్ అయిపోయారు. ఎస్పెషల్లీ వీళ్ళు అంటే వైల్డ్ కార్డ్ ఎంట్రీ ద్వారా వచ్చిన వాళ్ళు ఎక్కువ వాళ్ళ మీదే ఎఫెక్ట్ పడింది అనమాట. ఆ రూమ్లో లేచారు కాబట్టి. మన విష్ణుప్రియ పడుకుని ఉంది, వీడు నిఖిల్ పడుకుని ఉన్నాడు, పృథ్వీ కూడా పడుకుని ఉన్నారు. మళ్ళీ ప్రేరణ యష్మి లేచారు, కానీ వాళ్ళు పెద్దగా ఏం జడవలేదు, బాగానే ఉన్నారు స్ట్రాంగ్గా. సో ఇది అయితే ఇంకా ఇవి ఓటింగ్ అనాలిసిస్ దగ్గరికి వచ్చేసరికి ఎప్పుడూ లేనిది ప్రేరణ హైయెస్ట్ ఓటింగ్లో ఉందండి. అన్ని అన్అఫిషియల్ పోల్స్లో కూడా ప్రేరణయే హైయెస్ట్ ఉంది. ప్రేరణ తర్వాత నిఖిల్, తర్వాత నబీల్ ఇలా వచ్చారు. ఇంకా అద్భుతంగా దూసుకెళ్ళిపోతుంది. ప్రేరణ ఇలాగే ఆట ఆడితే మాత్రం విన్నరో రన్నరో ఖచ్చితంగా అయిపోతుంది, ఖచ్చితంగా 100%. మ్యాక్సిమమ్ ఇప్పటికీ BB8లో ఇప్పటికొక క్లారిటీ వస్తుంది. అంటే ఎవరు విన్నింగ్ రేస్లో ఉన్నారు, ఎవరు కొంచెం బ్యాక్ ఉన్నారు, ఎవరికి ఆ క్వాలిటీస్ ఉన్నాయనేది ఇప్పుడు లైట్గా వస్తుంది. ఫర్ ఎగ్జాంపుల్ నిఖిల్ని చూడండి, స్టేబుల్గా ఓటింగ్ వస్తుంది. నబీల్ని చూడండి, స్టేబుల్గా ఓటింగ్ వస్తుంది. మనకంటకు వచ్చేది బట్ వెళ్ళిపోయాడు, అది వేరే విషయం. మనకంటే ఆ తర్వాత ఎప్పుడు ప్రేరణయే ఉంటుంది. సో ఈ వీక్ ప్రేరణ పెర్ఫార్మెన్స్ వల్ల, సో అందరూ డిస్కషన్స్, అందరి నోళ్ళల్లో ప్రేరణ ఉండడం వల్ల నామినేషన్స్లో ప్రేరణ కన్నా నిఖిల్ వచ్చినా సరే నిఖిల్ నామినేషన్స్ కొంచెం కూల్గా అయిపోయాయి. ఐదుగురు నామినేషన్స్ చేసిన నిఖిల్ అంత డిస్కషన్స్ రాలేదు. నలుగురు నామినేషన్స్ ఒక ప్రేరణకు కాదు, మెహబూబ్కి 4 పడ్డాయి, విష్ణుప్రియకి 4 పడ్డాయి, పృథ్వీకి 4 పడ్డాయి. కానీ హైలైట్ అయింది ఎవరు, పృథ్వీ ప్రేరణ డిస్కషన్స్ హైలైట్ అయిపోయినాయి. సో 4 నామినేషన్ పడినా సరే ప్రేరణ టాప్ ఆఫ్ ది బిగ్ బాస్ హౌస్ లా అయిపోయింది నిన్నంతా. తను డిఫెన్స్ కానీ నామినేషన్ వేసిన విధానం కానీ ఏదైనా సరే. సో ఆ విధంగా మరి మొత్తానికి ఫుల్ క్రేజ్ వచ్చేసి టాప్లో నిల్చుంది. సో అయితే విన్నింగ్ రన్నర్ 1, 2, 3 నాకు తెలిసి ఇప్పటి వరకు ఎట్ ప్రెజెంట్ మూమెంట్ వరకు అయితే మాత్రం నిఖిల్, నబీల్, ప్రేరణ మధ్యలోనే ఉండిపోతుంది అనిపిస్తుంది. కన్ఫర్మ్ ఇందులో అయితే కొంచెం క్లారిటీ వచ్చేస్తుంది. ఇంకొక 1 వీక్ అయితే ఫుల్ క్లారిటీ, క్లియర్ కట్ పిక్చర్ వచ్చేస్తుంది. ఇప్పటికీ మాక్సిమం 95% వచ్చేస్తున్నట్టే. సో అది అయితే ఎంత విన్నర్ మనకి క్లారిటీ వచ్చేస్తుంది, ఎంత ఇదిగో చేసినా సరే ఏంటో ఏ సీజన్స్ మిగతా సీజన్స్తో కంపేర్ చేసుకుంటే అంత జోషు, అంటే మా వాళ్ళే గెలవాలి, ఖచ్చితంగా వీళ్ళే గెలవాలి, ఏం ఆడుతున్నారు అబ్బా అన్న జోష్ రావట్లేదు. ఎంత చేస్తున్నా సరే అప్పుడప్పుడు కొంచెం వస్తుంటుంది, కానీ అంత పికప్ రాదు. అంటే నబీల్ని చూడండి, ఒక టైం ఏం ఆడాడు అబ్బా అనిపిస్తుంది, మళ్ళీ నార్మల్గా అయిపోతుంది. ప్రాణం చూస్తే ఏం ఆడింది అబ్బా అనిపిస్తుంది, మళ్ళీ నార్మల్ అయిపోతుంటుంది. నిఖిల్ చూడండి, అప్పుడు ఎప్పుడో బాగా ఆడేదే అనిపిస్తుంది, మళ్ళీ నార్మల్ అయిపోతాడు. సో ఇలా ఉండడం వల్ల ఫ్యాన్స్ పర్టికులర్గా అంత జోషు ఊపు మీద ఓట్స్ అనుకున్నంత రేంజ్లో పడట్లేదు. మేబీ నెక్స్ట్ వీక్ నుంచి అయితే స్క్రూటినైజ్ అవుతుంటారు కాబట్టి 100% పడుతుంది, బాగా పడుతుంది. ఇప్పటికీ ఇంకా అంటే అనుకున్నంత రేంజ్లో అయితే అవ్వట్లేదు. సో ఇది ప్రస్తుతానికి అయితే 1, 2, 3 పొజిషన్ వాళ్ళు ఉన్నారు. డౌన్లో అయితే ఖచ్చితంగా విష్ణుప్రియ, మెహబూబ్ ఉంటారు. పృథ్వీకి ఇచ్చుకున్న డిఫెన్స్ కానీ, పృథ్వీ మాట్లాడిన విధానం కానీ, తను ఇంకా ఏ విధంగానే సరే పృథ్వీ అయితే డౌన్లో ఉండే సిచ్యువేషన్ లేదు ప్రస్తుతానికి.
సో రాను రాను ఎలా ఉంటుందో చూద్దాము. సో ఇది నాకు అనిపించింది. మీకేమనిపించిందో కామెంట్ చేసి చెప్పండి. అలాగే వీడియో మీకు నచ్చితే లైక్ చేసి షేర్ చేసి సబ్స్క్రైబ్ చేసుకొని మర్చిపోకండి. లైక్ చేయడం అయితే అస్సలు మర్చిపోకండి. మీరు లైక్ చేసుకుంటే ఈ వీడియో 10 మందికి వెళ్తుంది, 10 మందికి స్ప్రెడ్ అవుద్ది, నా వాయిస్ కొంచెం వినిపిస్తుంది. సో అదండి, బై బై, టేక్ కేర్.